정도면 왕건인데. 예쁘다. 이거 그냥 이거 봐. 역시 내려가는 건 즐겁군. 올라갈 때는 고통스러워. 무릎이 아직도 아프냐. 이거 침대요? 근데 이거 마른 나무야. 이거 주워 이거 사이즈가 안 맞아. 와, 불. 멋지다. 뜨거워서 익은 걸까? 아 뜨거! 아 뜨거! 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 딱딱한데? 안 익어서 딱딱한 건데 너무 익어서 딱딱한 건지 모르겠는데.
알프스의 동금이 요를레이 요를레이 요를레이요.